인간의 본성과 능력은 7년을 주기로 변화한다. 태어나서 7년이 지나면 인간에게는 이성이 생긴다. 그리고 매 7년이 지날 때마다 새로운 능력이 하나씩 부과된다. 이것은 너에게만 일어나는 일이 아니다. 다른 사람에게도 똑같이 성장의 기회가 주어진다. 많은 사람들이 사회 속에서 자신을 연마하고 성장하여 높은 지위에 오른다. 자신에게 합당한 직업을 찾는 것은 모두 그런 지혜의 결과였던 것이다. 이 변화의 속도는 아주 느리고 순차적이기 때문에 반성하고 다시 성찰하지 않으면 변화의 시기가 찾아왔음을 깨닫지 못하는 경우도 많다. 우둔한 사람이 불운에 빠진다는 생각을 하게 되는 것도 이런 이유 때문이다.